안녕하세요. 덴마크 화목난로 회사 왕코리아 대표 서성빈입니다. 요즘 유튜브를 보시면 화목난로 회사들끼리 자기 회사의 이익을 위해서 이전 투구하는 것처럼 보인다라고 얘기하시는 분도 계십니다. 또한 해당 회사 직원들이나 이해 당사자들이 댓글에 험악한 댓글을 달거나 비방하는 댓글을 달아서 여론몰이를 하고 있는 것처럼 보이기도 합니다. 그러나 순수한 일반인이나 고객 여러분들은 그런 험한 댓글을 달거나 아니면 비방하는 글을 남기지 않으실 거라고 저는 생각하고 있습니다. 오늘 이 시간에 지금 이러한 현상이 화목난로 회사끼리의 이전 투구인지 아니면 잘못된 것을 바로잡으려고 하는 것인지를 화목난로의 기본부터 살펴보면서 하나하나 설명드리도록 하겠습니다. 이 상황의 핵심은 화목난로에 공기를 공급하는 댐퍼를 개방하는 것이 핵심 성능이다 라고 설명하는 저희 왕코리아와 댐퍼를 닫는 것이 핵심 성능이다 라고 홍보하는 그 회사 간의 쟁점의 차이입니다. 먼저 명칭의 기본부터 바로잡도록 하겠습니다. 저희 왕코리아가 판매하고 있는 제품은 영어로 우드 버닝 스토브입니다. 즉 한국어로 번역하면 화목난로가 맞습니다. 벽난로는 영어로 파이어플레이스, 매립형이거나 노출형 난로를 얘기합니다. 그렇지만 기존의 화목난로 회사들이 명칭을 벽난로로 얘기하면서 모두 벽난로가 된 것 같습니다. 이제부터는 화목난로로 명칭을 변경하는 것이 맞을 것 같습니다. 그렇지만 유튜브에 검색이 되거나 인터넷에 검색을 할 때 기존의 벽난로로 되어 있기 때문에 당분간은 벽난로와 화목난로를 병행해서 쓰도록 하겠습니다. 자, 그러면 본격적으로 화목난로의 기본에 대해서 설명드리도록 하겠습니다. 화목난로의 기본은 무엇일까요? 화목난로의 기본은 장작이 갖고 있는 에너지를 모두 뽑아서 난방 에너지로 전환을 하는 것입니다. 그러면 장작이 갖고 있는 에너지를 다 뽑는 방법은 무엇일까요? 그냥 간단하게 설명을 드리면 장작을 여러 번 태워주는 것입니다. 그래서 공기 댐퍼가 필요한 것이고요. 저희가 판매하는 오암 화목난로는 공기 댐퍼가 1차 댐퍼, 2차 댐퍼, 3차 댐퍼, 즉 3개가 있습니다. 그 회사도 유럽에서 수입해서 판매하기 때문에 유럽의 화목난로의 기준은 댐퍼가 2개 이상 있어야 됩니다. 그래서 그 회사가 판매하는 화목난로도 댐퍼가 2개 내지 3개가 있는 것이죠. 그리고 국내에서 제작되는 많은 난로는 댐퍼가 하나인 경우가 많이 있습니다. 그러면 이 댐퍼의 역할은 어떤 것일까요? 1차 댐퍼는 장작을 고체 상태일 때만 태울 수 있습니다. 그래서 화실의 온도가 저온일 때는 이 1차 댐퍼를 개방해서 고체 상태인 장작을 태워주는 것입니다. 그렇지만 장작은 230도가 넘어가면서 가연성 가스로 변화가 됩니다. 그래서 화실의 온도가 230도를 넘어가는 고온 상태에서는 반드시 화실 중간에 있는 2차 댐퍼가 개방이 돼야 되는 것입니다. 이때 발생하는 가스는 가연성 가스인 에너지도 있지만 일산화탄소, 벤젠, 포름알데히드 같은 유해가스도 있습니다. 그래서 반드시 2차 댐퍼를 개방시켜야만 되는 것입니다. 그리고 3차 댐퍼는 연통으로 빠져나가기 바로 전에 있는 댐퍼로서 유리에 끼어 있는 끄름이나 2차까지도 태우지 못한 잔여 물질을 태워주는 것입니다. 그래서 3차 댐퍼는 항상 열려 있어야만 되는 것입니다. 즉 3차 댐퍼는 사용자의 조작 대상이 되지 않습니다. 그것이 유럽의 기준입니다. 그래서 저희 화목난로는 저온일 때는 1차 댐퍼와 3차 댐퍼를 개방하고 있고요. 고온일 때는 가연성 가스를 태워주는 2차 댐퍼와 3차 댐퍼를 개방하고 있는 것입니다. 그런데 그 회사는 저희 오암 화목난로에 이 댐퍼가 개방되어 있는 것을 밀폐력이 떨어진다라고 한국 고객에게 얘기를 하고 있습니다. 자동 댐퍼는 아군으로 들어가는 공기통 두 개가 이내에는 항상 열리는 구조이기 때문에 밀폐력이 약하다는 것이 문제인 거죠. 저희 자동 댐퍼인 오암 화목난로는 댐퍼 3개 중에 항상 2개가 개방이 되어 있기 때문에 밀폐력이 떨어져서 장작 소모량이 많다라고 한국 고객에게 비방을 하고 있는 것이죠. 자, 기본을 살펴봤을 때 이 얘기가 맞는 얘기일까요? 장작에서 발생한 가연성 가스를 태우기 위해서
2차 댐퍼와 3차 댐퍼를 개방하고 있고, 저온 일대는 고체 연료를 태우기 위해서 1차 댐퍼와 연통으로 빠져나가기 전에 3차 댐퍼를 개방하고 있는 상태가 과연 밀폐력이 떨어지는 것이라고 얘기할 수 있는 것일까요? 이것을 바로잡고자 하는 것입니다. 그래서 고온 일대는 저희 화목난로는 수동으로 댐퍼를 조작해도 2차 댐퍼와 3차 댐퍼를 닫을 수가 없는 것입니다. 사용자의 오상을 막고 있는 것이 자동 댐퍼의 시스템인 것입니다. 그리고 왬난로의 바이킹 시리즈에서도 사용자가 댐퍼를 다 닫아도 항상 2차 댐퍼와 3차 댐퍼로는 공기가 공급되도록 되어 있습니다. 이것이 사용자의 오상을 막기 위한 자동 댐퍼의 가장 뛰어난 성능이다라고 말씀드릴 수 있습니다. 벌써 장작에서 발생한 가스이기 때문에 항상 개방해서 태워야 되는 것입니다. 그리고 두 번째로 그 회사는 댐퍼가 사용자의 조작에 정밀하게 응답을 해야 된다라고 설명을 하고 있습니다. 이렇게 얼핏 들어보시면 맞는 얘기죠. 그러면 그 사용자는 24시간 화목난로에 붙어 앉아서 댐퍼를 조작해야 되는 것입니다. 왜냐하면 장작은 고체이기 때문에 연료 공급이 불규칙합니다. 한 번에 일정량이 투입이 되고 타면서 줄어들면서 화실의 온도 변화가 심하기 때문에 그때마다 사용자가 댐퍼를 열어주고 닫아주고를 계속해야만 되는 것입니다. 그러면서 그 회사는 댐퍼의 응답성이라고 하면서 휴지를 넣는 테스트를 합니다. 또한 구름처럼 타는 그런 현상을 보여주기도 합니다. 이러한 현상은 저희 왬난로 중 바이킹 시리즈에서 모두 구현이 되는 것입니다. 그러나 저희 왬코리아는 한 번도 이런 모습을 우리 한국 고객에게 보여주지 않고 있습니다. 왜 그러냐면 이런 사용 방법은 나쁜 사용 방법이기 때문에 그렇습니다. 유럽의 가이드 내용에 보면 공기 공급 댐퍼를 완전히 닫는 것은 나쁜 생각이다 라고 얘기를 하고 있는 것입니다. 즉 장작을 불완전 연소시키는 것입니다. 기본적으로 유럽의 화목난로는 그 회사가 얘기하는 정도의 밀폐력은 다 갖추고 있는 것입니다. 그것은 그냥 그런 내용을 모르는 우리나라 고객을 현혹시키는 그럴듯하게 포장한 것에 불과한 것입니다. 자, 그러면 댐퍼는 어디에 응답을 해야 되는 것일까요? 댐퍼는 바로 화실의 온도에 응답을 해야 되는 것입니다. 왜냐하면 장작은 저온 상태일 때는 고체 상태이지만 고온 상태일 때는 가스 상태이기 때문에 그렇습니다. 그러면 이 가스를 태우기 위해서는 온도에 반응을 해야 되는 것입니다. 이것이 사용자의 오사용을 막아주는 것이고 장작을 가장 효율적으로 연소시켜주는 방식인 것입니다. 화실의 온도가 230도가 넘어가는 시점에는 수동 댐퍼를 사용하는 사용자는 반드시 2차 댐퍼를 개방시켜야 되는 것입니다. 그렇지 않으면 불완전 연소된 가스가 전부 다 배출이 돼서 환경을 오염시키고 또한 사용자의 집으로 침입해 들어올 수 있는 것입니다. 이러한 사용자의 오사용을 막기 위해서 만들어진 것이 자동 댐퍼인 것입니다. 또한 화실의 온도가 떨어졌을 때는 사용자는 화실 바닥에 있는 1차 댐퍼를 반드시 개방해야 되는 것입니다. 그런데 수동 댐퍼를 사용하는 사용자가 이 댐퍼를 열지 못하면 장작은 불완전 연소되고 온도가 떨어지면서 잘못하면 역류의 가능성도 발생할 수 있는 것입니다. 그래서 화실 온도에 반응하는 자동 댐퍼가 1차 댐퍼를 다시 개방하는 것입니다. 다시 한번 정리해서 말씀을 드리면 화목난로의 댐퍼는 사용자가 조작하다 보면 계속적으로 앉아서 조작을 해야 되기 때문에 또한 오사용의 우려가 있는 것입니다. 그래서 가장 효율적인 연소를 시켜주는 방법은 화실의 온도에 응답을 하는 자동 댐퍼가 가장 효율적인 연소를 시켜줄 수 있는 것입니다. 다음으로 세 번째 기본에 대해서 말씀드리도록 하겠습니다. 세 번째 기본은 유럽의 화목난로를 수입해서 판매하는 국내 수입 판매 회사의 기본적인 자세입니다. 화목난로의 특성에 대해서 설명드리도록 하겠습니다. 화목난로는 화기를 다루는 제품입니다. 즉 불을 다루는 제품이라는 거죠. 그런데 이런 불을 다루는 제품 중에서 다른 제품인 보일러나 전열기구는 연료 투입과 연소시키는 것을 모두 제품이 담당을 합니다. 그렇지만 화목난로는 연료의 투입과
이 연료를 연소시켜주는 댐퍼의 사용이 모두 사용자에게 맡겨져 있는 아날로그 난방 장비입니다. 그래서 유럽의 화목난로 제조회사에서는 이 연료 투입과 이 공기 댐퍼에 대해서 명확한 가이드라인을 제시하고 있는 것입니다. 그러면 이러한 화기를 다루는 화목난로를 수입해서 판매하는 회사는 제조사의 가이드라인을 한국 고객에게 명확하게 전달해야 될 책임이 있는 것입니다. 이것이 기본 자세입니다. 그러면 유럽의 화목난로 제조회사의 가이드라인을 한번 보도록 하겠습니다. 유럽의 화목난로 회사들은 연통 바깥으로 배출되는 배출가스를 다 테스트해서 환경 인증을 받기 때문에 일회 투입량을 제한하고 있습니다. 대부분의 화목난로 회사에서 제시하는 일회 장작 투입량은 1.15kg에서 2.3kg를 넘지 않도록 되어 있습니다. 즉 쪼개목 하나에서 2개, 많게는 3개까지만이 최대 일회 투입량이라는 것이죠. 그리고 이 장작을 태워줄 공기 댐퍼를 닫으면 안 된다라고 가이드를 하고 있습니다. 공기 댐퍼를 닫으면 불완전 연소된 가스가 차 있다가 갑자기 공기가 공급이 되면 폭발에 가까운 위험에 노출될 수 있다라고 경고를 하고 있는 것입니다. This is caused when you close the stove right down. It's hot, but there's no air for flames, and you get a build-up of unburned gases. And when the oxygen comes back, it goes bang. It can build up a lot and cause an explosion that breaks the glass. So it's always important when you close your stove down that you allow some air in and allow those flames to burn. 그래서 저희 왬코리아는 화목난로가 설치된 후 사용자에게 명확한 가이드를 하고 있습니다. 동영상으로 장작 투입하는 것을 하나나 2개 정도로만 설명을 드리고 있고, 자동으로 댐퍼가 조절이 되지만 수동으로 조절을 할 때 절대 완전히 닫지는 못하도록 가이드를 하고 있는 것입니다. 그런데 버닝 타임 10시간, 10몇 시간이라고 설명하는 그 회사는 유럽의 가이드라인이 이렇게 되어 있는데 한국 고객에게는 어떻게 설명을 하고 있나요? 장작 일회 투입량이 정상적인 투입량의 거의 10배에 가깝습니다. 저희가 추론을 해보니 무려 16kg에서 20kg 정도를 일회 투입하는 거죠. 그리고 공기 공급 댐퍼를 닫고 버닝 타임이 10시간 정도 된다라고 한국 고객에게 광고를 하고 있는 것입니다. 화기를 다루는 제품을 수입하는데 그 제조사의 사용 가이드를 따르지 않고, 따르는 것이 아니고 완전히 정반대의 사용 방법을 한국 고객에게 소개하고 있는 것이죠. 이것이 올바른 방법일까요? 상당히 잘못된 방법인 것이죠. 그러면서 한국 고객에게 한 번 투입 후 아침까지 편안하게 따뜻하게 주무실 수 있다라고 광고를 하고 있습니다. 그런데 그 회사가 만든 자동 댐퍼와 수동 댐퍼를 비교하는 동영상을 보면 이 수동 댐퍼의 그 회사 난로를 고객들은 보지 못하지만 12차례 이상 댐퍼를 조작하는 것이 보여졌습니다. 일반 고객 눈에는 보이지 않았지만 프레임을 끊어서 보니 이 댐퍼가 조작이 되는 것이 다 드러난 것이죠. 그렇다면 밤새도록 댐퍼를 조작해야 된다는 뜻인가요? 그 회사는 그러면서 80% 장작 소모량이 절감된다라고 광고를 하고 있습니다. 과연 그럴까요? 16kg, 20kg를 투입하고 8시간, 10시간밖에 못 태웠는데 시간만 갖고 따지나요? 장작 투입량을 한번 계산해 보도록 하겠습니다. 그 회사가 자동 댐퍼는 장작을 투입하고 2시간 반마다 장작을 투입해야 된다라고 비방을 하고 있습니다. 그렇다면 저희는 장작을 2.5kg씩 2시간 반마다 태운다면 7.5kg를 넣어서 7시간 반을 태운다는 얘기입니다. 근데 그 회사는 16kg를 넣어서 8시간을 태운다라고 광고를 하고 있는 내용이죠. 그렇다면 자동 댐퍼에 비해서 무려 2배 이상 장작을 더 사용한 것입니다. 이것이 어떻게 80% 장작 소모량을 절감한다라고 볼 수 있나요? 장작 투입량은 생각 안 하고 시간만 계산하나요? 한국 고객이 그렇게 산수를 못한다고 생각하나요? 또한 그 회사는 24배의 열효율이 난다라고 얘기합니다. 과연 24배의 열효율이 났을까요? 버닝타임 8시간, 10시간이라는 그 회사의 동영상을 보면
화면이 시커멓습니다. 과연 열혈이 났을까요? 이것은 화려한 말장난에 불과한 것입니다. 또한 그 회사는 유럽의 환경 인증을 받았기 때문에 연통 바깥으로 연기를 거의 볼 수 없으며 이웃에 피해를 주지 않는다라고 얘기를 하고 있습니다. 이 내용은 정상적인 사용에 의해서만 가능한 것이죠. 그렇다면 장작을 2.3kg 이내로 투입을 해야 되는 것이고 공기 공급 댐퍼는 다 개방시켜 놔야 되는 것입니다. 완전히 반대로 해놓고 환경 인증에 혜택이 있는 것처럼 그렇게 얘기하면 안 되는 것이죠. 이상으로 화목난로의 기본을 살펴보면서 지금 유튜브 상에서 벌어지고 있는 것이 이전 투구가 아니고 진실을 밝히는 과정임을 설명드렸습니다. 우리나라는 화목난로에 대한 정부의 환경 지침이나 가이드라인이 전혀 없는 그런 상태입니다. 즉, 판매자가 만들어 놓은 판매만을 위한 상술이 바로 화목난로의 기본인 것처럼 광고가 되고 있는 것입니다. 그것을 바로잡겠다는 것입니다. 왜냐하면 이러한 판매자의 상술에는 허위 광고는 직접적으로 사용자에게 피해를 미치고 있기 때문입니다. 앞으로도 저희 왬코리아는 우리나라 화목난로 시장이 정상적인 기본을 갖출 수 있는 시장으로 고객의 사랑을 받을 수 있는 시장이 될 수 있도록 지속적으로 노력하도록 하겠습니다. 감사합니다. I love you more than